জানোইন। আপনে জানোইন না কিতা? আমি বুঝাইরাম তো। ও হুয়াগুলা নষ্ট করবার ভাই ইমন, তুমারে হুনো বাবা, তুমি যদি বিয়া করতে অয়, বিয়া করো। তুমি যদি বিয়া করতে অয় বাবা, তুমি আমার লগে যাত লও। ইগুলা যদি তুমি লগে নেও রে বাবা, সব নষ্ট করবায়। হুনো রে বা চাচা, আমি তুমারে আগেও কইছি, পরেও কইরাম, অখনো কইরাম, বুঝছো নি? আমি, আমার বাপে কত কইন্যা দেখাইছইন, পছন্দ অইছে, কিন্তু বিয়া করছি না। কিতার লাগি করছি না জানো নি? কিতার লাগি আমি কই, আমি কই কিতার লাগি? আমি মাতলে তো তুমার নাকা বরাবর চলি যায়। এই, বেয়াদবর লাখান মাতস না। আমি তো বেলা মাততাম, তুই মাতস না। আপনে ওরে মাতিরাম। আপনারে আমি কইরাম। আপনে যদি বাল্য বন্ধু। ইয়াল্লা রে বা, তেরা তুই ওখানো বেড়া লাগাই আসছত। তুই আস্তে মাত। এবলা বুঝছো নি রে বাবা, কিতার লাগি ইগুর কথা আমি না করি? এই ফুয়াটা গিয়া তুমার বিয়া, হে তো জীবনে বিয়া করতে পারতো না, তুমারেও করবার দিত নায় রে বাবা, বুঝছো নি? হুনো চাচা, আমি তারে ছোট থাকতে মানতরে কথা দিছি, যেখানো নানি বিয়া করমু, একলগে বিয়া করমু, এখানো কইন্যা দেখাত যাইমু, বুঝছো নি? অখন ইখানো যে কইন্যা দেখাত যাইতাম না নি, কেন বেটার ফুড়ি কয়গু? ফুড়ি বেটা তিনগু বে। আরে আমরা কইন্যা অইলাম কিন্তু গু। এগু তার অবশিষ্ট কইন্যা নায় বে, আমরা দামান বে, দামান, আমরা দামান দুগু। আমরা দামান দুগু। দেখ, ফুয়া দেখছো নি কিলা কই মাছর লাখান ফালায়? ফালাইবো না নি, তুমি না করো কেনে বা? ও যে মাথার মাঝে টুঙ্গা দিছলাম, কই মাছর মাথার টুঙ্গা দিয়া দেখছো কিলা ফাল দে। ওলা ফুয়ায় ফাল দে। চিন্তা করছো নি বা? আমরা ভালোবাসার সম্বন্ধে আপনার কুনু ধারণা নাই চাচা। আমরা প্রেম সম্পর্কে আপনার কুনু ধারণা নাই। পাঠশালাত তার দেখি আমি নকল মারি মারি পাস করি লিছি। আমার বন্ধু আমারে ভুলতে পারবো নি? আরে আমি তারে ভুলতে পারবো? না, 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 কান্দো না, কান্দো না, কান্দো না। বিয়া করলে একলগে করমু। হুনো চাচা, দেখো বেটারে ফোন দিয়া। যদি বেটায় কয় না নি, বেটা দুইও ফুড়িরে দেখাইবো, তে আমরা যাইমু। আর নাইলে আমি বিয়াও করতাম না। তাইলে বিয়া করতে না। ও বাবা, এরে তুমি বিয়া করি লিও। ইয়া রসুল, বাবা, ই ভূত কুতা যদি নয়, আমি নাই। বুঝছো নি? ওই, ও ভাই সাহেব, আর দেখেন, তার টেনশন আইছে, হকলর আগে তার হকল টেনশন। না, বন্ধু, তুমি ঘাবড়াও কেনে? বিয়া যদি করি, কইছি না নি, একলগে করমু। একলগে করমু। হুনো চাচা, আমার শেষ কথা, যদি বিয়া করি আমরা দুই বন্ধু একলগে করমু, আর না করলে করতাম নায়। এখন তুমি দেখো, তারে বুঝাইয়া পারো নি, বেটা দুইও ফুড়ি একলগে কইন্যা দেখাইবো নি। ইয়া মাবুদ, বুঝছি রে বাবা, তার বালাই করাত গিয়া তুমার কপালো মন্দ আইবো। ও ফিসলা এগু লগ ধরছো, দেখছো নি কিলা ফিসলার লাখান লগ ধরছে তুমার, ইগু ফিসলা। ও যে বেটার মাথাটা ফুলে দি। এই মন, আমি কিতা ফিসলা নি বে? আমি কিতা ফিসলা নি বন্ধু, তুই কছাইন? আচ্ছা রে বা, আর চিল্লাইস না। কুনু মন্তে না নি, কইন্যা দেখাত অখন যাই। বেটা রাজি করাইলাই দে, মাতস কেনে? আমি তো যাইতাম না তোরে ছাড়া। আমি মাতরাম নি, আমার ছাড়া এই তো নাই। যাও, তুমার বাবা চাচা, তানরে লই যাও। গেলে একলগে যাইমু, নাইলে না। ও হুনছত নি বেটা, হুনছত নি আমার বাবার বুলে ক্ষমতা। এ ফুয়া তো হকলতা নষ্ট করবো বেটা বে। ইয়াল্লা রে বা চাচা, তুমিও লগ লইলিলায়। কইলাম তো, হে ইকানো গেলে মাততো না, হে মাতবে নি তুই ইকানো গেলে কিচ্ছু মাতবে নি। আমারে লাগে কিলা, ইন করছে ওদের। তোর সুন্দর লাগে, মাতবে নি ইকানো গেলে কিচ্ছু। তার গেছে সুন্দর লাগে নি? তার গেছে সুন্দর লাগে নি আমারে? আমার গেছে সুন্দর লাগিয়া কিতা অইতো রে বাবা, সুন্দর লাগতে অইবো কইন্যার বাবা। তুই ইখান পর্যন্ত নিয়া পৌঁছাইতে অইবো। যাও কাকি, মানুষ দিয়ে দাও। ওই, এইখানে মাতর মাঝে দেখের, মাইনষে দেখের। তুমি যে কি জাত মামলতি, তুমার লগে যে মামলতির লগে আমি মামলতি কিতা অইলাম এই মন? এই মন আমার সাথে গরম করে যাবে। আচ্ছা, অইছে, অইছে, মাতিস না। ওটা? আমি তোরে ছাড়া যাইতাম না। ও বা চাচা, তুমি ওরে বা লম্বা করিও না। কইন্যা দেখাত নিতায় নি তুমি? নিবার অইলে নেও। ও বেটি ফুলেছা গো। ও ফুলেছা। জি, ড্যাডি। আমার সীমা কই গো? ও সীমা। জি, পাপা। ও বেটি ফুলমতি কই গো, ঘরো নি গো? জি, বাবাই। বাপরে বাপ। ও বেটি, বাবাই দেখি, বাবাই, মামাই, ইটা কিতা? ইটা কেনে পাইছো? আব্বা, টিভি থাকি। তো আস্তাগফিরুল্লাহ। টিভি তো ওলা ডাকে আব্বা। পাপা ডাকে, ড্যাডি, হ্যাঁ। সিরিয়ালও দেখছি আব্বা। এর লাগি আমরাও কইছি আজ থাকি আপনারে ওলা ডাকি। তুমি আমরার একমাত্র আব্বা, মানে ড্যাডি। এরে ও বেটিন হুনো চাই। আমরা আমরার মা বাপরে যেলা ডাকিয়া আইছি। আমিও তুমাতানরে ওলা হিকাইছি যে আব্বা, আম্মা, মা বাপ ওলা ডাকবায়, বুঝছো নি? ই পাপ্পাই, বাবাই, দাদাই, জেঙ্গাই, ইতা মাত কি জাত মাত, কও চাই? ইতা মাত অইবো নি অখন? ইতা মাত মাতিও না, চাই না, যদি ইতা মাত আরেক দিন হুনমু আইলা ডাকো জবাব দিবা, তে গল্লা দি বাইরিয়া বুঝ ছাড়াই ফালাই দিমু কইলাম। জি আব্বা, মনো থাকবো, সব তো মনো থাকবো, হ্যাঁ? জি আচ্ছা আব্বা, কিতার লাগি ডাকছইন, অখান কউক্কা। হুনো গো মাই অকল, এখান কথা কই, তিনোজনে মন কান দিয়া হুনো। বর্তমানে মোটামুটি মাশাআল্লাহ তিনোজনও বিয়ার যোগ্য, বুঝছো নি? মাই গো, কম বেশ তুমাতানর বাপর একটা ইজ্জত আছে, বুঝছো নি? বাপর কথা মতো তুমতাইন চলিও, বাপর কথা আনতা রাখিও। তো ইজ্জত খান থাকবো, বাড়ির বাইরে কেউ যাইতায় পারতায় নায় কইলাম। বাড়ির বাইরে গিয়া বেলেঙ্গি মারতায় পারতায় নায়। অউ বাড়ির ভিতরে তুমাতানর সীমানা, আটবায়, চলবায়, ফিরবায়, খাইবায়, সবতা অনো। কথা আর মনো থাকবো নি গো মাই অকল, বাপে কিতা কইছি? জি আব্বা, আমার মনো থাকবো। আপনার দুই ফুড়িরে কউক্কা, তান তারার পা যে লম্বা, সব সময় ঘরে বাড়ি যায়গি। না আব্বা, আমরা যাই না। কে কইছে? আব্বা জানো নি, তুমারে না কইয়া আমরা ঘরর দরও আই না, বাইরে যাওয়া পরের কথা তো। যাই না আব্বা, কুনুখান যাই না। কুনু সময় যাই না আব্বা। তাই আন্তাজি মাতের, এমন তো নাই। বেইমাননি কুনানর। এরকম মাই অকল হুনো, তুমরা তর্ক অখন বন্ধ করো চাই। বাপর চউখ দুইটা, ইটা জানো তো বালা ঠিকই, একটা বাড়িত থইয়া যায়, আর একটা বারা থাকে। আমার চউখ তুমি তান ফাঁকি দিতায় পারতায় নায়। ও বেটি ফুলেছা, তুমি কালকে নাসিমার মার ঘরো কেনে গেছলায় গো মাই, কও চাই? নাসিমার মার ঘর? না আব্বা, আমি গেছি না তো। এরে, মিছা মাত মাতিস না কইলাম। আমার চউখত ফাঁকি দিতে পারতে নায় বেটি। তুই কিতা মাতস? গেছলাম আব্বা, ওই গেছলাম কেনে আব্বা জানো নি? কিতা লাগে? যে আমরার টিভিটা নানি সাদা কালো, তারার টিভিটা রঙিন। তো গেছলাম একটু দেখা। অত, অত আইছে আসল কথা বারইয়া। তারারে ফোন দেও। তো অখন তারার লগে বুঝিয়া দেখতাম অইবো রে বাবা, ইগুরে আমার মাতিলাও, তুমি ফোন দিলাও। মাতিস না বন্ধু। ফোন। আমি মাতলাম নি, আমি মাতলাম নি। আচ্ছা, আমি কইছি না নি? বিয়া করলে এক লগে দুই বন্ধ করবো। ইতা হুনছি না কুনুদিন, যেটা কইছো ওটা রাখো। তো এখন যুগ মডার্ন না নি রে? কইছি বুলে ওগুর আওয়াজ বাড়াইয়া দিস, কাফের বেট বেটাইয়া। আব্বা। হ্যালো, আসসালামু আলাইকুম। সালাম আলাইকুম, জি অয়। বড় খারাপ বেটা। জি অয়, বালা আছি। দামান দুগু লইয়া আইতাম চাইরাম আমি। জি, জি, দুই দামান এক লগে? না রে বা, কিলা সম্ভব অইবো, কউক্কা চাইন, আপনে একজন লইয়া আউক্কা বারো। এগু আপনার পছন্দ লাগবো, এগু পছন্দ লাগতো তো না। আচ্ছা, আচ্ছা, ঠিক আছে, আচ্ছা, আচ্ছা, সমস্যা নাই রে বা, সমস্যা নাই। জি, আচ্ছা, খাওয়ানি ওয়ানি লাগতো না, খাওয়ানি ওয়ানি লাগতো না, খালি চা খাবাইলে অইবো। জি আচ্ছা, দেখবা নে, এগু ফিটফাট আছে। সমস্যা নাই, কালকে আইউক্কা লইয়া, সমস্যা নাই। জি আচ্ছা, আমার মত আছে। জি আচ্ছা, জি আচ্ছা। ওকে, আসসালামু আলাইকুম। সালাম। ও বেটিন হুনো, বড় দুইজনে কই রাখবো, তুমরা কালকে দুইজনে কাপড় পিন্দিও, দামান দুই বেটা আইবা এক লগে দেখাত। যদি ভাগ্য বালা অয়, নসিব বালা অয় আর কি, তে মাত কথা একটা মাতিয়া ফাইনাল গিয়া ফুলছিনু। এগু পছন্দ লাগবো, এগু পছন্দ লাগতো না। বাবা, বাবা, তুমার কথা কইছি রে বাবা। আমি নাম ধরিয়া কইছি নি যে তেরা মিয়ারে পছন্দ লাগতো? পছন্দ লাগতো না কি গো, আপনে কইতে অইবো। ইমন তুই কিছু মাতুস না বে। ও বা, তুমি কেন কও কেনে? পছন্দ লাগতো না? বেটা তো দিও। বেটার ফুড়ি না আপনার ফুড়ি? আমরা কন্যা বেটার ফুড়ি না আপনার ফুড়ি? আমরা বহুত বড় দোষ, বহুত বড় দোষ। ইয়া রসুল, তুইও রে বা। বাবার ঘরো বাবা, বাদ দে রে বাবা, আমি আর জানাম না, তুমরা মাতো বাচ্চা ভুল করছি রে বাবা। ও বা, তুমি গরম অইও না। এ গরম অইলে তুমিও গরম অই যাও কেনে? একদম ঠান্ডা অইলে তো অই যায়। এই, তুই কন্যা দেখাত যাইতে নি? আমি তো যাইতাম বে বন্ধু। তে তুই অতটা চিল্লাস কেনে? কন্যা এগু ফিটফাট, এগু ফিটফাট, আমি কিতা সদরঘাট নি? আমার সদরঘাট লাগে। আমার তাই তোর সুন্দর লাগে। না বন্ধু, তোরে যে সুন্দর লাখান লাগে। ওই দেখো, ঠিক আছে বন্ধু। এ বাবাই নিয়া নষ্ট করে রে বা, ইমন বেটা আমার সন্দেহ করে রে বা, ওই দেখো। হন্দি মুড়া মারে, হন্দি মুড়া মারে, কিতা করে, কিতা অয়, পাইচ পুচ করে বেটা, কিতা ফুস কইরা নি বেটা নষ্ট করে। ও বা, তুমার সমস্যা নি? না রে বাবা। আমার বন্ধুরে সুন্দর লাগে, যদি তারে পছন্দ লাগি যায়, তে আমারও যদি পছন্দ লাগে, তে এক লগে বিয়া করি। আর খালি আমার যদি পছন্দ লাগে, এখানে নট বিয়া। দুইজনের লগে পছন্দ লাগতে অইবো। আচ্ছা, তে অনে হুনো রে বাবা। কাইলকু না নি, বালাইলা ফিটফাট অইয়া, বালা কাপড় উপড় পিন্দি আইও, কালকে যাইমুগি। আচ্ছা, ঠিক আছে। কাইলকু বালা পোশাক উশাক পিন্দি আইও। ও তো, লাইন যাইতানি বাজারে দি যাইতানি, চা খাইতানি। ওই, ওই, বালা পোশাক পিন্দি আইবার, আমি লুঙ্গি পিন্দি আইমু। আয়, আয়। আও। বাবা সন্দেহ করে রে বাবা, দেখ। মাইতো না রে বা তুমি। আচ্ছা, লগ দে, কাইল লগে, লগ। কইনা সুন্দর অইবো না নি? অয়। ওগো আমি নিমু। আরে, তুমি গুনগুনানি বন্ধ করো গো। হুনো, আমি বাজারে দি এক চক্কর যাওয়া লাগবো। যদিও তারা ভাতও খায় না, একটা বালা নাস্তা তো সামনে দেওয়া লাগবো না, আমি কোন সাইডে। না, রবিন মেহমান হিসাবে আইবো এরা। আমি যাইরাম, ওই সেলিম বেটার দোকানো। আচ্ছা। নাস্তা বাস্তা যেটা লাগে, ওটা আনবো, তারা তো খুলে তো দিব না নি। যাও, ঘরর ভিতরে যাও, আমি তাতে তাতে ঘরর ভিতরে যাও। আচ্ছা, যাইরাম আব্বা, যাইরাম। বাড়ি বারা যাইবা, আছে গল্লা দি বাইরে ঠেং ভাঙি ফালাই দিমু, কইলাম। এক কাম কর, এগুলো অনো বান্ধিলা। তুই ওলা কেনে, হে? তুই ওলা কেনে? তোর তো মায়া করি করি জানি, মাথা তুলিছি। অত মাতব্বর কিতার লাগি, হি? আব্বার টাইম তুই বিচার দিলে কিতার লাগি? আব্বা তোরে চকিদার দিয়া যায়নি বাড়ির মাঝে। তা আমি কিতা মিছা মাতছি না, আমি হাছা কথা কইছি। আব্বার লগে কিতা মিছা মাতছি না? তোমারে তো হাছা কইতায় কইছইন কে, হে? কইছইন কে? আসল কথা ছোট ছোট জায়গা। এগুলো বেশি মায়া করি করি নানি, আমরা মাথা তুলি লইছি। সাইন উঠে গেছে। হ্যালো, অয়, অয়, সবুজ নি, কই তুমি গো? আচ্ছা, আচ্ছা, তে তুমি তোরে গো মানষরে কত বিয়া করাইরায়, কত শাদি করাইরায়, আমার একটা ব্যবস্থা করতে পারো না রে গো অতদিন ধরি। না, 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 আমি লন্ডনি ছাড়া বিয়া করতাম নায়। তুমি যেছা লাখান দেখো লন্ডনি পাওনি। তুমি মনো করো যখন জামাইয়ে ছাড়রা আছে না নি একটা, ওটা, বা চাইর বাইচ্চা, পাঁচ বাইচ্চা, অয়, অয়, বাইচ্চা না অইলেও অইবো। একটার আছে না নি, বাইচ্চা না অয়, জামাই ছাড়ি দে, অত অইলেও অইবো। তুমি দেখো রে গো, সোনা মাইনু। না, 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 বাইচ্চা আলা অইলেও তুমার সমস্যা কিতা গো? আমি যদি সংসার করতা পারি, তুমার টেকার দরকার। না রে বা ভাই, না, না। তুমার ফুড়ি গো কালা বা, তুমার ফুড়ি কালা। 10,000 টেকা দেওয়া লাগবো রে ভাই। ওই, আর নন কোনো ও যেনে আইলস না বাইলস করিয়া যাইন কি লন্ডন। ও ছোট চাচা, ও ভাই, ওরে বা। কে গো বে? ও, এবারে আইরাম রে মনা। ওবা, ওবা। ওটা আইলস, আইলস বুলি কইনা যেন ওইটা মার্কেট পাইলিছি। ওই। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, দেখমু নে, দেখমু নে, দেখমু নে। আচ্ছা, ওকে, আসসালামু আলাইকুম। কিতা বেটা, কিতা বে? ভালা আছো নি তুমি? ওই ভালা রে মনা, কিতা খবর তোর ক চাই? বও, বও। ই যে ডাকিয়া যে আনলে রে বাবা, কিতা লাগি ক চাই তোর? তুই কিতা, মানে কিতা চাই রে? তোর খবর কিতা? আমারে কিতা করলায় চাচা? বাবা রে, তুমি যে রে বাবা পাগল অইছো লন্ডনির লাগি। ইটা না আমার তোর রে বাবা। পুরন্দি উড়িয়া অখন লন্ডনি কইনা বইনা। আরে বাবা, তুমারে তো টেকা দিমু আমি। লন্ডনি তুমি যে চালান মিলাইয়া দেও, বিয়া দিও। পাঁচ বাচ্চার মা অউক রে বাবা। তুমি আমারে মিলাইয়া দেও, ডিভোর্স অউক। তুই যে লন্ডনি বিয়া করতে, তুই লন্ডনি বিয়া করতে কিলা? তুই তো আদব কায়দা ইজ্জত না বেটা। পয়লা নম্বর বিয়াদবি করছস বেটা। আমি তোর বাপর লাখ বেটা। অনো মাতি মাতি ন বাপর লাখান বইয়া আমারে আনতে দৌ 12 মাইল দূর অইতো নে ডাকিয়া, আইনা ন বুয়াই রে। আচ্ছা রে বা চাচা, সরি রে বা চাচা। ওই, তুমরা তো অনকু বেটা ডিজিটাল যুগ আইছে, সরি কইয়া হকল দুনিয়ার হকলতা সমস্যা সমাধান করি দাও। আচ্ছা রে বা চাচা, মেইন খানতা মাতো রে বা। অখন ক কিতা কইনা কিতা ক, ক। আর বাবা, কইনা যেছাতা অউক, পাঁচ বাচ্চার মা অউক, তুমি লন্ডনি অইতো আমার। ইয়ার, ইনো কিতা বে, লন্ডন কিতা, ইনো সোনা নি, সোনা নি, কেন হকলদি অনো যাইতায় কি? আমি যাইতাম রে বা চাচা। ই যে বিয়ার বেটি যে বিয়া করতে, হুরুতার মাও যে গছিলাস, ইনো কিতা রে বাবা কছে? আরে বাবা, আমি লন্ডন যাইতাম। তোর চিন্তাধারা অইলো বুড়া বেটি অইলো লন্ডন যাইতে। ওকে বিয়া দাঁত নাই থাকলে অইবো রে বাবা আমার। ইয়া রসুল, ইয়া আল্লাহ। আচ্ছা, একটা জিনিস রে পুত চিন্তা করি পাই না। তুই কস দাঁত নাই বেটি বিয়া করিলিবে। চাইর পাঁচ হুরুতার মাও বিয়া করিলিবে। তোর তো রে বাবা সংসার করার খিয়াল নাই। তোর খিয়ালটা কিতা রে পুত? চাচা, ইখান তুমি বুঝছো না নি? আরে বাবা, আমি তো কইন্যা তুকাইরাম না, আমি তো পাসপোর্ট তুকাইরাম। ও, পাসপোর্ট তুকাইরে। আমার গেছে পাসপোর্ট নাই রে মনা, অইন্য বায়দি তুকা। আর আমারে ইলা আর বিয়াদবর লাখান ডাকাডাকি করিস না। এমনেও 101টা কাম লইয়া বার অইছি। চাচা রে বা, তুমি যে তেল লইরায় রে বা। আসলে রে বা চাচা, তুমি বুঝরায় না। রমিজর ফুয়ারে যে তুমি বিয়া করাইলা, আমার থাকি হে তো বউত কালা রে বা চাচা। আমি তো নায় কিছু পরিষ্কার আছি, আমার লাগি অয় না। বাবা পুত, এরে হুনো, রমিজর ফুয়া কইন্যা পাইছে কিতার লাগি জানো নি? রমিজর ফুয়ার চিন্তাধারা মাথাত আছলো, হে ঘর করতো, সংসার করতো, বিয়া শাদি করতো, বুঝছো নি? আর তুমার মাথাত রে বাবা চিন্তাধারা অইলো গিয়া তুমার পাসপোর্টর দরকার, তুমি সংসার করতায় না, বুঝছো নি? যেদিন সংসার করার চিন্তাধারা করবায়, ওদিন কইন্যা পাইবায়। এর আগে পাইতে অইতো না, রমিজর ফুয়া সংসার করার চিন্তা করছে, এর লাগি কইন্যা পাইছে রে বাবা। যারাম গি রে বাবা। ও চাচা, চাচা। কও। ইয়া, তুমি দেখিও রে বা চাচা, আমি লন্ডনি বিয়া করিউ ছাড়মু। জি, আইছি, ইটা তো আর অসুবিধা নাই। তো ইয়ে অইছে, কদরিছ ভাই। আর দেরি না করিয়া ফুড়ি গুনতারে আনি লাউকা। ফুড়িন আগে দেখিলাই জনো, বাদে মাত থাকবো ইবানে, না কিতা? জি ভাই সাহেব, আনরাম। কিতা কও বেটা, তুমরা ইমন বেটা কিতা কও? জি, জি। ও বেটি, মাই ফুলেছা। আইও রে ফুত ভাই আয়। ও সীমা। ও ভাই, আইও গো ফুত, আইও বইন, আইও। ও মাইজি অকল আইও গো, মাইজি অকল আইও। আইও রে ফুত। আইও বেটি, তুমার দুইও বইন রে। না, আল্লাহ দিলে কুনু অসুবিধা অইতো না। আলাইকুম সালাম, আলাইকুম সালাম। বও গো মাই অকল। তো ইয়ে করুক্কা, মাতে আগুয়াই লউক্কা। জি ভাই সাহেব, জি, মাতে একটু আগবাড়তাম চাইরাম। আগে আমি পরিচয় করি দিলাই। জি, জি, ওটা ভালা অইবো। ও আমার বড় ফুরি। জি। ফুলেছা। আমার মাইজম ফুরি, সীমা। আর ও আমার সব ছোট ফুরি। বুঝছি। ফুলমতি। ও আমিউ ঘরর গার্জিয়ান একমাত্র, আমিউ বাপ। আর আমার কুনু ফুয়াইন নাই, আমার ও তিন ফুরি। জি, ঠিক আছে, ঠিক আছে। ও বেটা, তুমরা দেখো রে, মুখ তখন তুমরা বালা উলা লাগে নি, দেখো তুমরা। শেষে আরো কুনখান কইবা, চাচা, এইনা দেখাইলাম না। এই, কিতা অইলো বে? ই আ করিছে দেখলো তুমি। মাঝেরটা যে কাটটা। ও। হয়, দেখো। পছন্দ হইছে না তোর কথা? সবচেয়ে পছন্দ লাগছে। তুই বিয়া করতে দে, এবু, এবু। আচ্ছা, তুমি তুই আজ কিতা খাইবে? ভাই সাহেব, আমার দামান বেটাইন্তরে কিছু মাত মাত কথা মাতাইতাম চাইরাম। অবশ্যই মাতাইতা তো, মাতাইবার লাগি তো আইলো তারা দিও বেটার সামনে। আমার অউ ফুয়ারে আমি যা জিকাইমু, যা প্রশ্ন করমু, তাইন আমার প্রশ্নর উত্তরখান দিবা। আর ইখান হাছা না মিছা, আমার অউ বেটায় তাইন কইয়া যাইতে অইবা। অউ অইলো গিয়া তান তান ইন্টারভিউ। বুঝছইন নি? অইবো, অইবো। মাতাইতাম পারি নি অখন? ও, অবশ্যই মাতাউক্কা। তুমার নাম কিতা রে বাবা? জি, আমার নাম ইমন। ইমন, আলহামদুলিল্লাহ। তুমার নাম কিতা? তেরা, তেরা মিয়া। দাদায় ডাকছইন। আমার দাদা তো আমি দেখছি না। আমার আম্মায় যে কইছইন দাদায় আমার নাম রাখছে আছে তেরা। নামটা লক্ষ্মী আছে রে ফুত। বুঝাইও না। যাই হোক। না, আচ্ছা, যাই হোক। ও বেটা ইমন, তুমি কিতা করো রে ফুত? জি, আমি তো ব্যবসা ট্যাবসা করি আর কি, আর বিদেশ যাওয়ার লাগি চেষ্টা কররাম। ও আচ্ছা। তুমার ফুত অইলো গিয়া হাছা না মিছা অকসিন তার উত্তর দিতায়, অউ অইলো গিয়া তুমার ইন্টারভিউ। আমার ই ফুয়া যেতা কইছইন, ইখান কিতা হাছা নি? এক জোড়া হাছা নায়। বিদেশ একবার গিয়া ধরা তাইন খাইয়া আইছইন, বুঝছো না নি? আর তাইন বর্তমানে করইন কিতা, লটারি সেন্টার জিন্দাবাজার আর প্লাজা মার্কেটর সামনে গুন্ডামি করইন। তান লগে আরো চিন্তাই নাতি। তুমার ইন্টারভিউ তুমি দিছো, আমারটা আমি দিতাম না নি? হাছা, হাছা আমি তার আচ্ছা, কও রে ফুত, বুঝছি আমি। জি, ও তান লগে বিদেশ তো আর যাইতা নায়, যাওয়ার কথাও নায়। আর ধরা খাইয়া আইছইন, ওখানে মাইরডাঙ্গা করতা। গুন্ডামি না আর তো বাংলাদেশ থাকি লইয়া গেছইন না নি? অতুক আমার কি, আমি কইতাম না, ও। আচ্ছা, আচ্ছা, ঠিক আছে, না, ইটা লটারি সেন্টার জিন্দাবাজার প্লাজার সামনে গুন্ডামি করইন। তো পার্টি করইন তো, তার লাখান ওলা ডাঙ্গুর ডাঙ্গুর ওলা গুতমাই গুতমাই আর ফুয়াইন তোর লগে। তুমার আতর কাম কিছু জানা আছে নি রে ফুত? তুমি এবলা বন্ধ করো কাম। না করছিলাম, বেখাইছলতর ফুয়ারে আনতো না। আনছে, অখন অউ তার বাস আরারও। জি, আমি কম্পিউটার চালাইতাম পারি, গ্রাফিক্সর কাম জানি, আর বহুততা জানি। হাছা নি রে ফুত কথা খান? জি না, হাছা নায়। তাইন পিস্তল জিন্দাবাজার। ও ভাই, ও ভাই! তোরে কইছি নি বিটা মাত করি, তুই তো দেখা লাগি আসছ। মাশাআল্লাহ, আলহামদুলিল্লাহ। যাই হোক রে ফুত, আমরা দাফে দাফে আগ বাড়রাম, নায় নি? হাছা কথা গেছইন বড় সুন্দর বারর। জি, জি, এরে হুনউক্কা কদরিছ ভাই। আপনে অউ হগুরে, ইমনরে প্রশ্ন করউক্কা। ইগু তেরা মিয়া, ইগু একটু টাল, বুঝছইন নি? টালরে জিকাইন না যে। জি না, টাল নায়। বেটা একটু সহজ সরল। হাছা খান বেটায় কইরা। ধান্দা মান্দা বেটার ভিতরে নাই। ও বুঝছি, এক কথাও। আমরা দাফে দাফে যখন আগ বাড়রাম, আমি আরো মাতাইতে নৌকা আমারে। ও ফুত, আর কুনু ব্যবসা আছে নি রে ফুত আপনার? জি না, আর কুনু ব্যবসা নাই। আছে। কিতা? টেকা ওখানে আছে তো। আর কি ব্যবসা? তাই টেকা দি টেকা নয়। কি কিলা বেটা? সুদর ব্যবসা করো। লা হাওলা ওয়ালা কুওয়াতা। কই মারিস? লুকাইও না রে ফুত, লুকাইও না। ব্যবসা জিনিস হারাম নায়, হালাল। কইতায়, কইতায় রে ফুত। যেটা যেটা করো, ওটা কইতায়। কারণ আমার ফুরি তো একদিন দুদিনর লাগি দিতাম না, বুঝছো নি? হারা জীবন লাগি আমার ফুরি আপনার ঘরো যাইতো। আমার ফুরি আপনার বালা লাগছে, আলহামদুলিল্লাহ, শুক্রিয়া, আমি খুশি অইলাম রে ফুত। নিজে কোনো দানা যদি আমার ফুরি থাকে আপনার ঘরো, এমনি যাইবো। আচ্ছা রে ফুত, এখন কথা জিজ্ঞাসা করতাম, বেজার অইন না। জমানা পরিস্থিতি তো খারাপ থাকতে পারে। কেউর লগে কুনু সম্পর্ক সম্পর্ক আছে রে ফুত আগে? জি না, ইলা কুনু সম্পর্ক না, কেউর লগে সম্পর্ক না। তেরা মিয়া কিছু কইবা নি? না কইমু কিলা? মোবাইল। ই মোবাইলো না নি, তান দুইটা সিম আছে। আচ্ছা। একটা এয়ারটেল আর একটা অইলো গি গ্রামীণর সিম। গ্রামীণ। আর অউ দেউক্কা, আরো একটা, অউ দেউক্কা, আরোকটা সিম, আরোকটা সিম। আর ও বুঝছেন নি? তান মানিব্যাগো আরো সিম আইন আছে। আর ওই যে চাচাজি তান করে আর সম্পর্ক নাই, মাশাআল্লাহ সম্পর্কে ভরপুর। মোবাইলটা খালি, আমি তো পাসওয়ার্ড জানি না, মোবাইলটা খুলে দেও, খালি ফুড়িন আর ফুড়িন্তর ছবি মোবাইলর মাঝে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই, ইটা ফুড়িন্তর ছবি না, ইটা আমার চাচার ঘরর বইন, কুনুগু খালার ঘরর বইন। আল্লাহর কসম চাচাজি, তার নিজর এক চাচা আছিল, মরি গেছে, নাকি বাচ্চা কাচ্চা কেউ নাই। ও বেটা, ই সিমর পাইকারিত লাগিও না রে ফুত, সিম একটা অইলে অই যায়, এই, বুঝলি? তুই এবার আয়, তোর লগে দরকার আছে। ও তো, আমায় টানিস না, আমায় টানিস না। কি তুই, কিতা বন্ধু কি তুই? এই, তুই কেন কিতা লাগাইছ? তোরে কিতা কইয়া আমি কেন রে? হ্যাঁ? ভঙ্গি ধরিস না, ভঙ্গি তো আমি তোরে চিনি, বালা করি চিনি। হুন, তোরে কিতা কইয়া আইছলাম? আচ্ছা, তুই ইগু তোর বাপ লাগে নি রে, ইগু তোর বাপ লাগে নি? না, না, আমার হউর, যদি আল্লাহর হুকুম যদি নয়, কিসমত জানা থাকে তার বাড়িতে আমার হউর অইবো তাই। তোর হউর অইবো। আমি অত সুন্দর কইন্যা, আমার কইন্যা পছন্দ লাগি গেছে। অউ বিয়াটা তুই ভাঙ্গিলি নি। আমি ভাঙ্গলাম অই থাকিবি, আমি তো ভাঙ্গলাম না। এখানে তো তোর ইন্টারভিউ নিরা, আমার ইন্টারভিউ অইলো গিয়া হাছা মিছা আমি হানা কইতাম। আমি তো, আচ্ছা বন্ধু, তুই কছাইন, তোর ইমানে কছাইন, আমি কিতা মিছা মাতছি কিছু? তুই জিন্দাবাজার ক্যাটারি করস না? ইয়া আল্লাহ। তুই সুদর ব্যবসা করস না? ইতা ওখানে কইতে নি, ওটা কইলে বিয়া দিব নি আমার টাইম দিয়ে। তুই তে তো আমি ইন্টারভিউ ফেল মারি, মুই কে বুঝুস না নিবি? ইস রে বা, তেরা মিয়া তোরে লইয়া রে বা পারলাম না। তুই একটা জিনিস বুঝিস না, এগু তোর বাপ নি। তুই আমার মিজাজ খারাপ করো, কোন যে তোর কুটি দিমু। চিল্লাইস না, আস্তে মাত, আস্তে মাত। আচ্ছা, ও বন্ধু, আমি তোরে কথা দিলাম, এই খরাফর খরাফে আমার যেটা জিজ্ঞাসা করো, আমি কিচ্ছু মাততাম না, ঠিক আছে? কিচ্ছু মাতবে না, খালি কই আমি বালা মানুষ। ওকে। আর আগে যেটা মাতছিলে না নি, কইবে ইটা ভুল কইছো আমার লগে। আচ্ছা। তোর একটা লাগ আছিল, এর লাগি। তো আমি আগে ভুল কইছি, আর বালা মানুষ, ও দুই শব্দ ছাড়া কিচ্ছু কইতাম না, আয়। বালা মানুষ, যেটা কইছি ভুল কইছি। বালা মানুষ, যেটা কইছি ভুল কইছি। কিতা কইবে? বালা মানুষ, যেটা কিতা বেটা, তেরা মিয়া, কিতা ভুল কইছো আর কি? বালা মানুষ, যেটা কইছি ভুল কইছি। কও চাইন চাচা রে। বালা মানুষ, যেটা কইছি ভুল কইছি। হায়, বড় মুশকিল। ও বেটিন যাও, দুটো মাইয়া তোমরা ঘরো যাও দি। ওই, না, আমার দিলে তোরে পছন্দ লাগছে। এরে বেবাটি, মার তো অনেক মেজাজ আছে গরম করে। যাও রে, ফুতো হল ঘরো যাও, যাও। আমার দিলে, আমি ইন্টারভিউ ভুল করছি। না, তুমি ভুল করছো না, ভুল আমি করছি আপনারে কইয়া, যে দুইজন একলগে আনা লাগি। যেটা কইছি, ভুল কইছি, বালা মানুষ। যেটা কইছি, ভুল কইছি, বালা মানুষ। বালা আফতা ফুয়া উঠায় লইয়া গেল। মিয়া পাগল মানুষ বানাইয়া ছাড়ছে অখন বালা মানুষরে। ও বেটা, কিতারে বাবা তুমি এমন ভুল করছো আর কিতা এমন বালা মানুষ? আমারে বুঝাইয়া কও চাই। ও ডায়মন্ড, সাত মিটছে নি রে ভূত? কইছিলাম নি বেখাইছলতর ফুয়ারে আনতে না। ও বাস দে রে। ও বেটা, কিতা এমন কুমন্ত্র দিছো রে পুত, কও চাই আমারে। জি না, জি না, কিচ্ছু কইছি না তো। কস না কেনে, কিচ্ছু কইছি না? কিচ্ছু। দাদু, ওই তো কিছু মাততাম না, ওই মাত ছাড়া আমি মাততাম না কিছু। আপনার কিছু কওয়ার আছে? ওই, ওই, তে কোন ইয়ে কিতা, আপনার রেজাল্ট কিতা কউক্কা, তারা যেনে পরীক্ষা লইলা? না, হি পাস নায়, পাস নায়। আমার ফুরিরে তান তান ঘরো দিমু আমি। হি জাত রেজাল্ট তান তান পাস করছইন না। আমি কোন জিনিসটা আদা মিছা মাতলাম আপনার কাছে? আপনি যেটা বলছেন, বললাম, কইছি। আল্লাহ জানে যে আমি একটা কথা আমি মিছা মাতছি না, কিছু লুকাইছি না। আমি এখন দিস না রে পুত। তা আমি ফেল নি কই? না, তুমি ফেলও না, পাসও না, তুমি মাতানো। কারণ রে বাবা, তুমি যা মাতার হাছা মাতিছো রে পুত, তুমি সরল সুজা মানুষ, বুঝছো নি? ধন্যবাদ, খুশি হইলাম। ও, চাচারে এমন খুশি করছো, তুমিও খুশি থাকো, তুমি এমন আড়ুয়ার ঘরো আড়ুয়া, বুঝছো নি? তোমার টাইম যদি আমার ফুরি দেই রে বাবা, তোমার গেছে আরো কি কি দিব কি? আমার ফুরিরে ফাটতাম তুমি হারা জীবন রাখতায়। এই, উঠ। তুইও বিয়া করলে না, আমারও বিয়া করলে না। উঠ। উঠ। উঠেছি রে, মদরিছ ভাই, উঠেছি রে ভাই, উঠেছি রে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। দেখো রে বাসু। ইয়াল্লা, ইসিতা ফুয়া উতার রাস্তাত নিয়ানি সিংলা লইয়া ফাইজন দি বাইরে আইলাই, আমি চিন্তা করি ফাইতাম না। এ রে, ও রাইবা রে, এ রে। না, এরা আমার কথা আর হুনতো না দেখি আর। রাখ রে, ও ভাই। আচ্ছা। বন্ধু, বন্ধু, ভাইয়া। এই, এই, তুই দে নানি অখন আমার বিয়া ভাঙলে, আমার তো অস্তিত্ব নষ্ট করিছ, অখন পেটে দি হালাই দিব সাত্তি। আমি বুঝলাম না, বন্ধু। হুন, তোর লগে আমার কুনু, কিওর বন্ধু? তুই আজকে থাকি আমার শত্রু, তুই আমার সামনে আর কুনুদিন পড়বে, আমার লগে চলবে না, বুঝছো? তুই মনো থাকবো নি অখন? আর যদি এসে তুই এ বেটা, ভাইয়াব নু রে বাবা, রাস্তায় তোমার ভাইয়াব দেখছো নি? ভাইয়াবে কি জাত কইন মারা দিছে অনো। বন্ধু। ও তো এখন ভাইয়াব কি বেটা রে? তুই আমার লগে বন্ধুত্ব শেষ করবে? তুই কিতা কইছস তুই জানোস নি? সকলখান হাছাখান মাতুন নি? সকলখান হাছাখান মাতুন নি? তুই আমারে ইখানো ডাকাইত বানাইলিছস। না, কিতা কস, আমি টেকা দি টেকা বাড়া দি, আমি সুদখুর নি রে? এই, আমি সুদখুর নি? আমি সুদখুর ভাই। আমি সুদখুর নি, আমি সুদখুর নি? আচ্ছা, সুদর ব্যবসা করছ না? তুই নে আমার আর চা বেটিরে টেকা দিস না। তারা ট্যাক্সের লাগি দিছি বে। এখন তুই তারারে কইতে নি, আমার বিয়াটা ভাঙিলিছস। চাচা, অত সুন্দর কইন্যা। ইখান তো এই পরীক্ষা, তোর পরীক্ষা তুই দিরে, আমার পরীক্ষা আমি দিতাম না নি। বেটা কইছে মিছা মাততাম না, আমি মিছা মাতছি না। আর তুই কিতা কইছস? তুই তোর আমার বন্ধুত্ব শেষ অখান কইছস কিলা তুই? আর মাতবে না রে তেরা মিয়া, আজকে তো না মাতছ তন্তে তোর করল্লা ফাটাই দিমু। এ বেটা রে, হারামজাদা। হুন, চাচার কথা হুন। আগে কইলা দিওগে তুমরা প্রতিজ্ঞা করছো ওগে বিয়া না করলে তুই করতে নায়, একলগে বিয়া করতায়। অনিকুর বিয়া যদি ফিরে তে তোর ফিরবো না নি বে। ও জ্ঞান তোর মাথাত নাই। আমি বিয়াত তুই কিলা কইলা আমার লগে বন্ধুত্ব তুই ভাঙিলি বে। কান্দিয়া মন গলাইতে পারতো না আমারে। বন্ধুত্ব ভাঙিলি বে। বন্ধু তুমি। দিলাইমু বাড়ি, বুঝছো? শত্রু তুমি নাই। তুমি, এই। তুমি মোর জীবনে বন্ধু তো শেষ, রাখ রে বা। জীবনে বিয়া করতাম না। বাবা, এ ভাই, চাচা, আমি বন্ধু তো সাথে বন্ধু। এ বেটা, বন্ধ কর। তুই আমার লগে আইবে না কইছি। আইবে না কইছি। বন্ধু নু, আমি একটা গান আমার কিন্তু, আমার কিন্তু রাগ অখন না, পুরা গামালে বলো, অখন কিন্তু ফিটিলি মরে ফুয়া। মারবি এটা মারে। বুক পাতাইয়া দিব, সিনা পাতাইয়া দিব। তুই তেরা বিয়া রে। ই বাবাই যদি পুরা এফএম রেডিও বে। বুঝলাম না, চাচা। এমনি জ্বালা করতে আপনি আগুন দিন না, দেখলাম বন্ধুত্ব নষ্ট হয়ে যায়, আপনি বন্ধুত্ব? এই, তুই আবার কিওর বন্ধু? তুই আমার কুনু বন্ধু নায়। তোর লগে আমার কুনু সম্পর্ক নাই। বাল্যকালের বন্ধু। বাল্যকালের বন্ধু মানে? টুসা মারি রে ফুয়া, না, এখন জ্বালা ছুটাই দিমু। তুই কি তার বন্ধু বানাই রে? তুই বলে যাবে আমারে। তোর লগে কুনু সম্পর্ক নাই, নু কইছি। আইজ থাকি তোর লগে কুনু সম্পর্ক নাই। কাট। বলতে পারো বন্ধু তুমি, আমি বলি নাই। বেটারে গিয়া পরকালে যেন বন্ধু একবার তোমায় পাই যদি। ও চাচা রে বা। না পাই সে কালে। দেখো কি জাতর গিরিঙ্গি জানে ফুয়ার। তুমি রে বাবা, তোতেও থাকো, মতে থাকো, রাজার বাড়ির বান্দি কাটো। আর ও বেটা বিয়া ভাঙ্গিয়া কি জাত গিরিঙ্গি করে দেন। এ বেটা ইমন, ওগুরে দে, চাইর পাঁচটা দে বে, কান্না দিবা দে। কিতা? কান্নাড়ি দিত আমারে। ওই, ওই, তো তুই তো ওই, ওই। ঢুকাও। হে মুখ দি মাতে, তার এই সারা অন্তরে তেরা মিয়া, তেরা মিয়া, তুমি কিতা বুঝবা? আর আমার অন্তরে ইমন, ইমন। এই, তুমি কইছে, ইমোশনাল ব্ল্যাকমেইল করিস না। অখন তুই কিতা কইতে চাইরে? তুই বেটারে বাও করতে পারবি নি? পারমু, ইনশাআল্লাহ পারমু। পারবে তো? ইনশাআল্লাহ পারমু বন্ধু। তুই যদি বেটারে বাও করতে পারস, ওই। বেটার ফুড়ি যদি আমার টাইন বিয়া দে, তোর টাইন বিয়া দে, তে তোর লগে সম্পর্ক থাকবো, নাইলে কিন্তু সম্পর্ক বন্ধু, আমি ফুড়ি চাই না, আমি চাই তোমার আমার সম্পর্ক চাই। আমি বেটারে কই, মুই যেতা মাতিছি, বিশ্বাস করউক্কা চাচাজি, শ্রদ্ধা চাচাজি, আমি মিছা মাতছি, আমি মিছা মাতছি। কি মনে লাগে আমার একটা দুশমনি আছিল, আমি মিছা মাতছি। অখন কইবে, ও, তে দৌড় দে। তো, আপনারে এমনে খবর দিব, খবর দিয়া এটা ক্লেশ হয়ে যাব, বুঝছো? না গো বাবা, তোমার কথা, এ বেটা, আইকে গুড়িত বেপাইন লাগাই দিব বে, গুড়িত বেপাইন লাগাই দিব। তুমি এক নম্বর খারাপ, তুমি খারাপ মিয়া, তুই যা। তুমি খারাপ, তুমি দেখতে বন্ধু, আমি লাগে এরকম, আচ্ছা, যা, বুঝছো? তুই যা। কিন্তু তুমি আমার টাকা দিছো বন্ধু, তুমি আমারে টাকা দিছো। তুমি কিলা কইলা এতদিনর বন্ধুত্ব না? বুতাম উতাম লাগাইয়া যা বেটা, শার্টর বুতাম উতাম লাগাইয়া যা। আমি গুন্ডা, আমি শার্টর বুতাম লাগাইতাম না, আমি গুন্ডা। বেটা আমার গুন্ডার কথা বিশ্বাস করছে। আচ্ছা। তোমার কথা বিশ্বাস করছে না। রে বাবা, বাবা, ইয়া, সুবহান রে বাবা। ইগু কিতা রে বাবা রে, তোমার বিয়া খুয়াইবো, তার বিয়াও খুয়াইবো রে বাবা। যাই দো। তার কথা নানি বেটায় আমলও নিছে। ওই যে আমার গাছটা ওরা পাইছি রে, খুব পাইছি। তেরা মিয়া, কারণ চাই। ওই কাহুন। তুমিও গেলা রে বাবা, তারা লগে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আচ্ছা, একটা দরকারে আইছি। কিতা দরকার বেটা, বিচার আছে, এ বুঝা বুঝি করে আছে নে। আইছো নে বেশি, তোমরা। তেরা মিয়া, ও গেল কিনা নি তারা? ইমন হুয়া লগে, রায়বারর লগে। ওই যে বিচার, এ বুঝা বুঝি করে বেটা। কিতা বেটা? মাতো। যদি অনুমতি দেন, তে দুই এখান কথা কইতাম, আর কুন্তা নাই। ও চাচা, আমি যে কইতাম না নি, যেটার লাগি আইছি, তে আমার কথা তুমি বিশ্বাস করবা নি, অখান আগে কও। তুমি যেটা কথা কইছো রে, চাচা কিতা অবিশ্বাস করছি নি, কও চাই। সব কথা তো বিশ্বাস করছি। কও চাই, অখন কিতা অবিশ্বাস অই আছে, কও চাই, দেখি হুনি চাচায়। ও চাচা, ওই যে আমার লগে আরোগু দামান আছিল না নি? ইমন ফুয়া আছিল। আমার থাকি ও কতখান জিও বাট্টি। বাট্টি আছিল। ও তার ব্যাপারে আমি যেটা মাতিছি নি আপনার লগে, সবটা মিছা মাতিছি। এ কিতা কছ বেটা? ওই। তে হিনো আগেই বড় বড় ইয়া কথা কইয়া গেলায় কি, অখন তুমি কইরায় তার লগে আমার এক জিদ আছে, বুঝছো নি? ও, হে আমার গেছে টেকা পাইতো, কিছু টেকা পাইতো, টেকা আমি সময় মতো দিতাম না, আমারে কুদাইছিল। ওটা হচ্ছে তোর কোনোদিন না কোনোদিন আমি খেতি করবো, ও খেতি খান আমি তার করে লিছি। ওই যে জিন্দাবাদ, আর ইতা পিস্তল উস্তল মারে, মারে না, টেকা মানছে, টেকা আনে না, ইতা কিচ্ছু করে না, বুঝছো নি? তার 14গু লন্ডন চাচা, বুঝছো? আমি মিছা মাতছি রে বা। ভাতিজা বুঝলাম না রে বা, তোমার তানো ইতা টালটি বালটি মাত, এই দুশমনি বিয়া শাদি ব্যাপার স্যাপার রে বা, কইন্যা দেখাত আইছো, তোমরা দুইজন আশা করি আইছো, ই কিতা লাগি তার বেটার ইতা কইয়া, আর আমার তুমি, আমার গেছে তার বেটার এখানে শর্মিন্দা বানাইলা, কও চাই না। ও তো, ও চাচা, ও তো ইটা আমার ভুল রে বা। ও আব্বা, আমি মনো করছিলাম, ইগু সিধা বিধা। হ্যাঁ? ইগু সিধা না বে, ইগু মামলা তো সিধা। হকল তো ঠিক আছে। আস্তা একটা আড়ুয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, ই কিতা, হ্যাঁ? ছি, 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 অত নাটক জানো নি রে বাবাই? আইলায় কইন্যা দেখতা, দুইও বন্ধুয়ে লাগাই দিলে ইনো নটামি। তা নটামি করাত আইছলায় না কইন্যা দেখাত আইছলায়? তোমরা কিতা হায়া শরম নাই? ছি। আপনি খুব ভালা মানুষ। ওই যে ফুত আল্লাহ রাখছে। আপনার ফুড়িও ভালা মানুষ। আলহামদুলিল্লাহ। এর মাঝে এগু পড়ি গেছে কমজাত। ও বেটা, ইটা কিতা কও বেটা? আমার সামনে আমার ফুড়িরে তুমি কমজাত কই যাই গো, আমার ফুড়ি। না, অত লাগি ওই যে আতর তো পাঁচ আঙ্গুল সমান নায়। ও আত আমার, আতর মালিক আমি, কিন্তু আত পাঁচ আঙ্গুল সমান নি। এর লাগি এগু পড়ি গেছে বেজাত, ও মরা, মরা সিংলা লাগান। ওই যে ইটা মাতছো না। বেজাত পড়ি গেছে। এই তুমি মাতছো না। আচ্ছা রে, হুনো রে, আমার কথা আনতা হুনো, ও তোমার লাস্ট পরীক্ষা, বুঝছো নি? আবার পরীক্ষা? ওই, আবার এক পরীক্ষা। আমি তো আগে কিচ্ছু মিছা মাতলাম না, চাচা, এবারে তারপরে আবার বিদায় করি লইলা। রে বাবা, টালটি বালটি তোমার ভিতরে আছে, বুঝছো নি? অখন যখন চাচার সামনে পড়ছো, চাচা এখান কথা কই হুনো। আমার তিন ফুড়ি, ওই তুই জানিস না রে, এন্টি না, না, কিতা কই নি তার। তো, ও ওই তোমার লাস্ট খারাপ, খারাপ, খারাপ। কিতা রে ভূত, কিতা, কেন? সেইটা মারছে রে ভূত তোমার। তোর বংশর ঠিক নাই বে। ইয়া আল্লাহ, ও বেটা। বংশর ফুড়ি, খরাফর ফুড়ি। এ বেটা, আমার ফুড়ি বে ইগু। ইগু খরাফর ফুড়ি অইলো কিলা, ইগু আমার ফুড়ি। আপনি কিতা এ বেটা, তুই দেখিয়া জাতর আলুয়া বে, ইগু দেখিয়া আমার ফুড়িরে দিয়া হাজম তুই বাদ অইতো না, তুই দিলে বে বার করি ওলা বকাবকি আব্বা, করিয়া। আব্বা, আমরারে কর না, আমরারে কর না, মনে হয় কারে কর, ওই যে লাগে তো মাইর খাই আইছে। ও, আচ্ছা, আপনি আমার লগে মাতুক্কা। হুনো, তোমার অখন লাস্ট পরীক্ষা রে বাবা। ইতা আবুল তাবুল মাত বাদ দেও। ও যে রে বাবা, তুমি নাই নি? ও যে কথা গেছিন চাচারে অখন কইছো। জি। এই কথা গেছিন কতখান হাছা আর কতখান মিছা। অখান তা চাচারে কও চাই, যদি কইতায় পারো, আমার তিনো ফুড়ির মাঝে যে ফুড়ি তুমি পছন্দ করবায়, ও ফুড়ি চাচা তোমার গেছে বিয়া দিলাইমু। আচ্ছা, আচ্ছা। হাছা কইরা নি আপনি? ইতা কও বেটা, আমার ফুড়ি। আর আমি তোমার সামনে কইলাম, জবানে কইয়া জমিনে রখে রে বাবা, তুমি কইলাও। চাচা। হাছা, আপনার ফুড়িরে বিয়া দিবা? আল্লাহ মালিক আমি বড় যদি মুশকিল হাছা মাতি, তো এই যে কথা ইয়া কইছে নানি, ওই মনর ব্যাপার, আমার বন্ধুর ব্যাপারে। এ আমারে রাস্তাত মারছে, বাড়ি বাড়ি কইছে, তার ব্যাপারে যেটা এটা কইছি, সবটা মিছা ইয়া কইতাম। ওই ডরে এই সবটা মিছা কইছি। আগে যেখান কইছি, অনো বইয়া বইয়া। ওখানে নু আসা, ওখানে যেটা পারছি, যেটা মিছা রে বাবা, চাচা। চাচা, এখান কথা এ আসলে আছে, ওইটা খারাপ, খারাপ পুয়া। খারাপ পুয়া। চাচা, এখান কথা কই, আরো খান। তোমার মা বাপে তোমারে, মানে, জন্মর পরে কয় বছর তোমারে মুখো তুলি খাওয়াইছইন, অখান তা কও চাই। এই সময় আমি বেবুঝতা থাকলাম, এই সময় আমি কিলা বুঝতাম? আচ্ছা, জন্ম, বুঝার আচ্ছা। পরে কিছু ঘটনা কইন, আমি কইমু। বুঝর কয় বছর পর্যন্ত তুমি লেপটি ফ্যান ফিনছো, অখান কও চাই। আপনি কিন্তু আমার এক ধরনের বেইজ্জত কররা। এ বেটা, বেইজ্জত কিতা করলাম? ইখান হাছা কথা কইছি বেটা। আমি কইতাম পারমু। যে আমার বুঝার আগ পর্যন্ত আমি লেমটি ফিনছি, বুঝ বাদে আমি আর লেমটি অইছি না, তে আমার জ্ঞান আছে না নি? তোর কিন্তু আকল, জ্ঞান, বুদ্ধি, সজ্ঞান কিচ্ছু নাই। ওই আমি তো হাছা মাতিলাই, এর লাগি আমি বাদ। পড়া পর করা জাগি, জাগি আবার হাছা কইবি আর একবার মিছা কইবি। ফরি যা, ফরি যা, ওই যে দৌড়ের উমা ধুমা দৌড়ে কেন উষ্টা খাইয়া ফইজা মরবো। আব্বা, ইতার লাগাল পাও কই? লাগাল আমি কই পাইতাম বেটি আরুয়া, হুই তুইও দেখা যায় ওগুলা খানা আরুয়া অই গেলে। ইতা না, রায়বারে লাগাল পাইলো, আইনা ফসাদি মশা বান্ধে, আমার গারো আইনা তুলিয়া দে, আইনা আমার গারো দে। এ বেটিন হুনো, ঘর তনে বার অইবা না, খবরদার না করলাম কইলাম। দুনিয়ার পরিস্থিতি খুব খারাপ। ই ভয় করে আরুয়া জারুয়া আকল কিচ্ছু নাই। আইয়া ফেসিল আছে বুল্লুক বাল্লুক দের, অন্য কেউ যদি দেখতো, তে কিতা কইলো নে, কইছে না, আমার বাড়ির দেওয়ান ফুরি তিনগু। যাও, সাই করো, যাও। আব্বা বাজারো যাইরাম। আচ্ছা। যাও গো, এরে ফুটো। খবরদার কইলাম, মাই সাইটা খাইয়া ঘরো ঘুমাও, ওই ফুটো কল। আল্লাহ বিল্লাহ করো, কামে আইবো। আর বেলেঙ্গি মাত বাদ দেও। দুনিয়ার পরিস্থিতি বড় খারাপ, আল্লাহ ইজ্জত বড় রাখতা। ইস রে বা, না রে বা, ইমন রে বা, আমার তো বুঝে লর না রে বাবা। এই যে তুই যে ই ফুয়ারে পাঠাইলে, ই দুদিন রে বাবা আর কুনু বেড়া লাগাইয়া রে বাবা, তে কিতা অইবো? বেড়া লাগাইতো নায় রে বা চাচা। অখন হে গেছে না নি, বেটার কথা তো বেটায় মানছে না নি? তার কথা বেটায় মানছে না নি? ওই। বেটায় তার কথা বিশ্বাস করিতে পারে, বিশ্বাস করিয়া না নি, অই যিতো পারে কামটা। যদি কুনু বেড়া লাগাইতে এসে কিতা করবে বেটা, ইগুরে তো আমার পুরা ডর করে। এ বাবা যে তুই যে সে রাখতাম। আমারে টেনশন দিও না রে বা, এমনেও টেনশন আছি। যদি বেড়া লাগি যায় না নি, বাকিটা আমি দেখমু নে। বাদরটা আমি দেখমু তো কইলাম। বাদরটা বুঝবে তুই। কিতা বুঝলাম না কুনটা। বাড়ি চিনাইলি যে কইন্যা চিনাইলি যে না, গুপে গুপে কাম লইলি বায়। চাচা, তুমি রে বা আছো খালি তুমার হউ চিন্তাত, বুঝছো নি? যে একটা করি না নি, তুমারে ঠকাইতাম নায় রে বাবা, তুমারে ঠকাইতাম নায়, তুমি টেনশন করিও না। দেখিস রে বাবা, অনকু যে যুগ, দামান কইন্যা পরিচয় করাইয়া দিলাম আমি, চাচারে ব্যবহার করিলিল, বাদে দেখা যায় অগে অগুর লগে সংসার করে, চাচা তো কুন্তা নাই বেটা। ইস রে বা চাচা, তুমি খালি সকলটা সন্দেহ করো। আমি তো কইলাম, আমি যদি বিয়া করি তুমার পিছ পাইবায়, বুঝছো নি? দেখি, চাচার কথা বাউরিস না কিন্তু। বাউরিতাম না, যাইতাম নি কুনু ভাই। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম, কিতা বেটা? ভালা নি চাচা? ওই বালা রে মনা, কিতা কর? কিতা করলায় রে বা আমার লাগি? এ বেটা, তুই আছত বেটা, তোর লন্ডনি চিন্তাত, বুঝছত নি বে? ওই দেখ কত স্মার্ট ফুয়া, দেশি কইন্যা পারলাম না মিলাইয়া দিতাম ফুয়ার লাগি। আর তুই তোর লন্ডনি চিন্তাত আছত, ইতা পাইতাম কই রে বাবা লন্ডনি বন্ডনি। এ? চাচা, হেও তো আমরার বন্ধু মানুষ রে বা। তুমি তার লাগি দেখো না কেনে, ইগুর ব্যবস্থা করতায় পারো নি? ইগুর সে শর্ত কতটা বেটা জানোস তুই? 172টা শর্ত। যদি পাঁচ ছয় ফুরুত তার মাও হয়, অসুবিধা নাই। তার বাপ নাই অইলে আমি বিয়া করমু ইমন ভাই। কিতা বে, তুই পাগল অই গেলে নি? ও উঞ্চা তুই তার মাত। ইয়া। তুই বিয়া করতে না ঢং করতে বেটা? না, না, আমি বিয়া করতাম। দাঁত নাই, পাঁচ ফুরুত তার মা অইলে, লন্ডনি অইলে আমি বিয়া করমু। ইয়া মাবুদ। ইয়াল্লা, তোরে লইয়া রে বাবা, আমারও সন্দেহ লাগে। তার বাদে রে বা চাচা, হে তো বিয়া করতো, তুমার সমস্যা নি? না। বুড়া বেটি লইয়া সংসার করুক, নাইলে দেশাতা করুক। তুমি পারলে মাতিয়া দেও, বেটার ফিস বাড়াইয়া দিবায়। টেকা দিমু আমি। আচ্ছা, দেখমুনে, দেখমুনে রে বা, দেখমুনে পাইনি। দেখি দে নে, চাচারে একটু সময় দে, না কিতা বেটা ইমন? ওই চাচা, আচ্ছা, আচ্ছা, তুমি অখন যাওগি, কই যাইতায়? ওই আমি যাইমু গি ভাই, যাইমু, আমার কত দরকার রে বাবা। আচ্ছা, তুমার লগে বিকালে দেখা অইবো নে। আচ্ছা, চাচা। এ ভাই, তোর লগে যোগ। আচ্ছা, এটা লাগি তো। আচ্ছা, এখন একটা জিনিস চিন্তা করি দেখ। কিরকম একটা, এই, অখন হাসিটা বন্ধ কর, হুনতে। আচ্ছা, তোর হাসি শেষ নি? কি হাসি শেষ? নমুনা দেখছস নি তুই ওটা বন্ধ। ওটা লাগি তো কইলাম বন্ধ করতে। থাকি আইছে তুই ওটা। ইয়া, সুবহানাল্লাহ, মনে হইলো হাসি উঠে। আচ্ছা, আরেকটু বিষয় দেখছস নি? কিতা? এগু তো টাল, আর হিগু তো সুন্দর আছে, ঠিক আছে, ফিটফাট আছে। কিন্তু এগু বেইমানর শেষ, সকলতা মিছা মাতে। আর হিগে কিতা করে? সকল হাছা কথা কইলায়, প্রশ্ন করে এক করে, প্রশ্নের উত্তর দেয় এগু। ইগু বড় টাল, বুঝছস নি? আব্বা যে ইতা দামান কই থাকি পাইন আর কই থাকি ইতা দামান আনইন, আল্লাহ মাবুদেও জানে। আমার ইতারে দেখার পরে তুই বিশ্বাস করবে নি, আস্তে আস্তে ভিতরে ভিতরে পেট বেদনা অই গেছে, হাসি বন্ধ অয় না। ইয়া মাবুদ আল্লাহ। ও আফা, হ্যাঁ? যদি ইখানো যদি অই যিত, তে তো তুমরার বিয়া অই গেল নে। আমরার বিয়া অই গেলে তাই তোরে ও সিধা করতে দেওয়ার দরকার ছিল, তোর লগে গেল নে বালা। আরেকটা জিনিস চিন্তা কর, আব্বারে লইতে যন্ত্রণা। অখন দেখিস আরেকদিন কুন বিয়াক্কল লইয়া আইয়া সামনে তোর বিয়া বইছাও, দুইও বইনে তিনো বইনে আর কুনতা করার নাই। আচ্ছা আব্বা কুনতা বুঝিয়া না বুঝিয়া লইয়া আইন কেনে মানুষরে? একটা বালা অইছে, দামান দেখা উচিত না নি, একটু এন্টারটেইনমেন্ট অয়, বুঝছস নি? একটু হাসতাম পারি, তার কথা মনে অইবো আমার এক সপ্তাহ পর্যন্ত তার কথা মনে অইবো। আর অইছে গো। এই আব্বা, আব্বা, আব্বা। কিতা কইতাম রে বা, সময় নিছে। আমার তিনোগু ফুরিরে তুকাইয়া পাইয়ার না, বুঝছো নি? ফুরি তিনোগুরে পাইরা না? ওই বা, চউখে চউখে রাখি, কইয়াও গেছি যে খবরদার তোমরা বাড়ি তনে বার অইও না। এর বাদে তো কই গেছইন তিনোগু, কেনে ফাঁকানিত গেছইন নি না কুনানো গেছইন, নিজেও জানি না, তুকাইরাম। তিনোগু গেলে তো কুনানো কুটুম বাড়ি গেছে। ও তো সুন্দর কথা, কুটুম বাড়ি যা আছে সব তো দূর দূরান, এটা যাইতে অইলে গাড়ি ঘোড়া রিজার্ভ করা লাগে। তে তিনোগু গেলে তো বেজাগাত যাইতো না, আপনে টেনশন করার কুন্তা নাই। আচ্ছা, এখন কথা কইলা খুব কাছে। আমার বিয়ার লাভ ফুরি। জীবনে তারা আমারে না কইয়া যায় না কুনাখানো। আজকে এমন কেনে গেলগি কও চাই? আর ইলা ফুরি নায় আমার যে আমারে না কইয়া যাইবোগি। আর একটা কথা রে বা, তুমি যেদিন তনে কইন্যা দেখাইছে আমার ফুরিন্তরে, বুঝছো নি? ও এদিন তনে একটা না একটা, একটা না একটা টাটা পড়ের আমার বাড়িত। এমন বেফাইসা, বেফাইসা দেখো গুরে লইয়া আইছলা আমার বাড়িখানো, বুঝছো নি? আজ যে আমার বাড়িত টাটা ফালাইছো, আমার তিনো ফুরি যে কিতা অইছে, আমার তো আল্লায় জানে, জিয়ানটা খুব জোয়ান ফুরি তিনোগু। ও ভাই রে, হুনউক্কা, ইতা গাওয়াত গরমাত করইন না, যেটা শরমর ব্যাপার, বুঝছইন নি? আউক্কা সামনে দি যাইতো না, আমি থাকমুনে লগে, দেখমুনে তুকাইয়া। কইটা রে বা ভাই, আমার জানো জলের মা ভরা ফুরি তিনোগু আমার। কই যে গেছইন? জানো নি, তুমি যেদিন প্রথম দিন আমরারে দেখাত আও, আমার নানি তুমারে যে পছন্দ অইছে। আমারও নানি তুমারে দেখিয়া যে ভালা লাগছে, এর লাগিও তো তুমার কথা ভুলতাম পারলাম না। তুমি পয়লা দিন ফলো করছো নি? আমি বারবার তুমার দিকে চাইলাম, চাইলাম। তো ওই তুমার বন্ধুটা খালি মেন্দা লাগান আমার দিকে চাইতে। লাস্টে কিতা কইলো? আল্লাহ, ইগুর কথা কইও না, ইগুর লাগি তো আমরার বিয়াটা অইলো না, নাইলে অতদিনে আমরার বাসর অই যিত। ঠিক কিতা বুঝি না। না, না, হে এমনে মন ভালা, বুঝছো নি? সারা দুনিয়ায় তন্ন তন্ন করছো, লন্ডনি ফুরি বিয়া করতায় করি। পাইলায় নি লন্ডনি ফুরি? অউ সীমার ঘাটো আওয়া লাগলো। চেষ্টা তো করছি, পাই আর না পাই। যদি পাইলতাম তো গেলামগি নি। তা আমার কথা আগে রাখলে কিতা অইলো নে? এখন তো তুমার কথা রাখছি। এখন রাখছো, 14 বার মুখ লাগাইয়া পরে অবায় দিয়া আইছো। ইতা তো বুঝো না নি। আউক্কা যাই। রাখো, আপনি আমার গরু, আমার গরু। এরে, দেখো, আমার কিন্তু খুব ডর করের। ডর তো আমারও করের। আমি তো জীবনে বিশ্বাস করো, আল্লাহ জিন নাজির, আমার বন্ধু ইমনে আমারে খালি সাহস দিয়া দিছে, বুঝছো না নি? আমরার অনো বইয়া গেছে। আমি তো জীবনে কুনু ফুরিন্তর লগে ইলা মাতিছি না। আমার বন্ধু ইমন সাক্ষী, হে কত ফুরিন্তর লগে মাতিছে, হে যেন যায় কেন, এটা ক্লেশ লাগাই দেয়। আমি পারি না। আমি সিধা, এর লাগি মাইনষে আমারে দাম দেয় না, বুঝছো নি? এ বেটা তেরা মিয়া, এ দেখরায় নি ভাইসাব, বেরাম আছে যে ফলো ভাঙছে, আমরা যে সিধা সিধা ফুয়া কই। আল্লাহর দোয়াই, আমার ইখানো কুনু দোষ নাই। কিতা তোর কুনু দোষ নাই, নাই নি? আমার বেবুঝদার ফুরি, আমার বেবুঝদার ফুরির লগে অনো বইয়া ফিল্ডিং মারে নাই নি, আমার ফুরি নষ্ট করিয়া হারলে, বুঝছস নি? তোরে সুজা সাজা মনো করতাম বে। ও তোর চাচা, ভিতরে দেখা যায় বড় ও শয়তানি চাচা, শেষ। আপনার হউ দুই ফুরি আমারে অ্যাঙ্কার করছে না, আমারে কইছে সিধা। আমার বন্ধু ইমনে, ই আমারে ভালা পায়। উঠে উঠে কইলো, "ও বেবুঝদার, তুই কুনু মতে আতে মাতে রাখ, বুঝছস নি?" হে যেটা করে আমারে অত অংশ দেয় চাচা, আর কিচ্ছু নাই। এর লাগি তো দুইও বন্ধু একলগে বিয়া করতাম যে এটা। একলগে বিয়া করতে তুই বেটা আমার ফুরিরে পছন্দ আছে, তুই আমারে কইলে না কেনে বেটা? এই, তুই কারে জিকাইয়া আইছস? বাড়িত যা। এরে, বাড়িত যাইবো। খালি আপনার, খালি আমার দোষ আপনে দেখলা। খালি আমার দোষ দেখলা, আমি তো একলা দোষী নি। তে কিতা? আগে দেখো কইয়া। কিতা? ঘটনা দেখো কইয়া। কিতা বে ঘটনা? আমার সামনে আইতে যাই। আটো, ভাই, আটো। না, কোমর ভাঙিলি। মারুন না যে। মারুন না যে। আমারে ফালাই দিবা রে তুই। কিতা অইলো? মুখ ইখান বন্ধ করো। এই ইমন ধরা খাইলিছি। ও বন্ধু, আমি ধরা খাইলিছি। আউকা ভাই সাহেব, আউকা। ইয়া আল্লাহ, দেখরায় নি অবস্থা, দেখরায় নি। ইগু বালা বুঝলাম সাদা সিধা মানুষ, আমার ফুরি বালা বুঝলাম বেবুঝদার। তুমরা তো বেবুঝদার নায় রে। দেখরায় নি অবস্থা, তিনোগু ফুরিরে চউখে চউখে রাখিও পারছি না, কন্ট্রোলে রাখতাম। ভাই সাহেব, দেখরায় নি অবস্থা। হুনউক্কা, যতখানো বিয়া মাতলাম, যতখানো ফুয়াইন্তরে নিয়া কইন্যা দেখাইলাম, আমার বাদে দাম নাই। তারা দেখা যায় জুড়িলায়, তারা বিয়া শাদি গাইলায়, বুঝছো নি? আর গার্জিয়ান অকলতরে জিকাইলাইতে জবাব দেয় কিতা জানরায় নি? ইগু আমার বেবুঝদার ফুরি।